안녕하세요. 라콩다쿠입니다. 오늘은 제가 정말 오랜만에 다쿠 영상을 찍어보려고 하는데요. 일단 다쿠 영상을 찍기에 앞서서 제가 이번에 구매한 제품을 먼저 소개시켜드리고 다쿠 영상을 찍어보도록 할게요. 이번에 주문한 제품은 젤리크루에서 주문을 했고요. 그 젤리크루에서 40% 할인 쿠폰을 주셔가지고 거기서 제가 구매를 한 제품입니다. 일단 같이 한번 볼게요. 이렇게 해서 구매한 제품이고요. 일단은 처음에 소개시켜드릴 제품은 이거는 이제 젤리크루에서 제품을 구매했더니 주신 스티커, 하트 스티커고, 이거는 윤구 작가님의 스티커입니다. 해피띵스라고 해서 이거는 작고 소중한 스티커고요. 이거는 장난감 스티커예요. 그래서 두 개의 종류를 골라봤는데, 제가 윤구 작가님의 스티커는 처음 구매를 해보는데 정말 처음 보자마자 이거는 진짜 내가 꼭 사야겠다. 너무 아기자기하고 귀엽거든요. 한번 저도 지금 처음 보는 거라서 같이 한번 뜯어보겠습니다. 뒷돼지는 파란 색깔로 되어 있고요. 이렇게 모조지 스타일의 스티커예요. 종이 재질이거든요. 이게 지금 뭐 유광이나 무광이나 이런 재질이 아니라 종이 재질로 되어 있는 종이 스티커고요. 보면은 캐릭터 실스라서 이렇게 칼선이 잘 나 있습니다. 귀엽죠? 너무 귀엽고 아기자기해서 이거는 이제 먼슬리 같은 것에 써주셔도 좋을 것 같고, 저처럼 투머치 다쿠 하시는 분들이 써주시기에도 굉장히 좋을 것 같은 그런 디자인의 스티커입니다. 이거는 이제 작고 소중한 스티커고요. 보면 이것도 크기가 먼슬리에 써주기 좋은 사이즈의 스티커거든요. 이것도 재질이 모조지 재질인 것 같아요. 종이 재질, 맞네요. 재질 모조지. 종이 재질로 되어 있어서. 근데 저는 약간 요즘에는 옛날에는 뭐 유광이나 반짝거리는 그런 걸 좋아했다면 요즘에는 무광 재질의 스티커에 굉장히 눈길이 가는데, 무광도 좋고 모조지 재질의 이런 느낌의 스티커도 너무 좋은 것 같아요. 그래서 두 종류를 사봤고요. 나머지 이제 스티커팩 5종류를 제가 구매를 했습니다. 이거는 봄비인 작가님의 스티커 팩입니다. 제가 이제 한번 저는 스티커를 구매를 할 때 그 작가님 팩을, 요즘에 제가 이제 저는 스크랩 다쿠를 따로 하진 않고 투머치 다쿠만 하고 있는데요. 그래도 그 투머치 다쿠 할 때 이렇게 스크랩 다쿠 할 때 자주 쓰게 되는 스티커들을 많이 쓰게 되거든요. 특히 저는 이런 사진 포토로 되어 있는 스티커팩을 굉장히 좋아하고, 또 요 근래에 눈길이 많이 가는 스티커 중에 하나가 이렇게 흑백이나 이렇게 레터링이 써져 있는 다양한 색감이 있는 스티커들을 선호하게 됐어요. 그래서 이렇게 구매를 해봤고요. 진짜 버전이 제가 눈길 가는 대로 구매를 한 거라서 어떤 게 제일 먼저 나와 있는 건지를 잘 모르겠지만 다 다양한 거거든요. 일단 하나씩 소개를 시켜드릴게요. 이거는 포토 스티커팩 버전 2번이고요. 제가 이제 투머치 다쿠, 다쿠 한 거 보신 분들은 아시겠지만 포토 스티커를 굉장히 많이 쓰거든요. 뒷돼지는 이런 식으로 되어 있고, 이렇게 포토가 사진이 되어 있습니다. 재질은 지금 뒤편에 써 있을까요? 재질은 잘 모르겠어요. 맨들맨들한 재질인데 무광이에요. 그러니까 아마 무광 종이, 뭐라 그래야 돼? 그러니까 무광 재질로 되어 있는 그런 포토 스티커 팩인 것 같습니다. 이렇게 이런 스타일의 약간 감성 느낌이 많이 나고 무드 스타일이라고 해야 되나요? 이런 시원한 느낌이 나는 것도 있고, 이렇게 다양한 포토팩 스티커로 되어 있는 포토팩을 제가 구매를 해봤고요. 두 번째는 모노크롬 스티커 팩입니다. 같이 한번 뜯어보도록 할게요. 뒷돼지는 이런 식으로 체크, 이거 체크가 아닌데 이거 뭐라 그러죠? 체크 맞나? 이렇게 느낌이 나는, 이걸 뭐라고 했는데, 이 뒷돼지로 되어 있고요. 안에는 이렇게 레터링이 적혀있는 스티커들과 다 한 장 한 장 다 달라요. 중복되는 거 없이 한 장씩 들어있는 스티커네요. 이렇게 흑백으로 되어 있는 스티커입니다. 크기도 조금씩 다양하고요.
이게 버전이 이게 하나씩 2장씩 들어있는 게 아니라 1장씩 들어있어서 한번 쓸 때마다 굉장히 신중하게 써야 되는 스티커인 것 같네요. 자, 그리고 이거는 애프터 글로우 스티커 팩입니다. 이렇게 들어있는 애프터 글로우, 다양한 파스텔 느낌이 나는 번짐 현상 같은 그런 거 있잖아요. 약간 뭐라고 해야 돼? 글로우? 그런 색상? 왠지 이런 거 보면 저는 약간 윈도우 생각나요. 컴퓨터. 이렇게 레터링이 적혀있는 글로우 팩을 구매를 했고요. 네 번째로는 봄피스 스티커 팩을 구매를 했고요. 이것도 뜯어보도록 하겠습니다. 귀엽다. 이런 거는 저는 이제 오려서 투머치 닦고 할 때 써주고 있어요. 자, 보면은 이것도 레터링이 적혀있는 다양한 디자인의 스티커들이 투명이다. 들어있습니다. 이거는 이제 재질이 다 다르네요. 유광 재질도 들어있고, 무광도 있고, 투명도 들어있고, 크기도 다양하고, 네, 이렇게 네 번째 팩까지 열어봤고요. 마지막으로 포인트 오브뷰 스티커 팩이고요. 포인트 줄 때 쓰기 좋은 스티커인 것 같아요. 색감이 쨍하네요. 이렇게 다양한, 저는 이렇게 스티커가 다양하고 색감이 쨍하면 너무 닦고가 해보고 싶어요. 저는 이거를 솔직히 다 붙이는 경우도 있고, 이걸 이렇게 반절로 오려서 쓰는 경우도 있고, 다 쓰는 방법은 다 다양하잖아요. 근데 저는 이제 스크랩 닦고가 아니라 투머치 닦고라서 사실 이런 이제 쨍하고 과감한 스티커를 한 번에 이렇게 다 붙여주기에는 부담이 될 때가 있거든요. 근데 그럴 때는 저는 이제 잘 보고 반절을 나눈다거나 뭐 모양을 내서 오린다거나, 또 나머지 이제 남은 스티커들은 또 추후에 또 닦고 할 때 써주기도 하고 그러거든요. 그래서 저는 이제 투머치 닦고를 해서 그런지 몰라도 스티커를 한 번 사면 굉장히 오래 쓰는 것 같아요. 실스도 그렇고, 이렇게 감성 스티커도 그렇고, 빈티지 스티커도 그렇고, 한 번 사면은 굉장히 오래 써요. 그래서 지금 저희 집에 스티커가 굉장히 많은 느낌이에요. 제가 느끼기엔. 아마 닦구러 분들은 다 스티커를 굉장히 많이 소장하고 계시겠지만, 저는 약간 내 스티커가 너무 많은 것 같은데, 그러면서 요즘에 스티커를 굉장히 막 자주 많이 써주고 있거든요. 왜냐면 스티커는 계속 써야 저 같은 경우에 소비를 하게 되는 것 같아요. 집에 자꾸 스티커가 쌓이면 저도 모르게 소비가 조금 주는데, 그러니까 소비가 자꾸 주는데, 제가 막 이렇게 스티커를 쓰다 보면 소비가 저도 모르게 잘 돼요. 스티커를 사면서 풀리는 스트레스가 있기 때문에 저는 스티커를 꼭 사줘야 되거든요, 가끔씩. 그래서 이렇게 스티커를 사게 됩니다. 또 이렇게 젤리크루에서 할인 쿠폰을 주셔가지고 또 이번에 또 이렇게 쇼핑의 계기가 되지 않았나 싶어요. 글로우 팩이 들어있습니다. 저는 그냥 작가님 통판으로 구매할 때는 그런 제약은 없지만, 이렇게 젤리크루라든지 이렇게 할인 받을 수 있는 사이트가 있잖아요. 뭐 텐바이텐이라든지 하트렉스라든지 교보라든지 그런 곳에서 구매를 할 때는 저는 가급적 할인 쿠폰이라든지 뭐 할인 이벤트가 있을 때 구매를 하는 편이에요. 그렇게 하면 아무래도 저는 약간 물건을 살 때도 할인 받아서 살 때가 좀 뿌듯할 때가 있더라고요. 그러니까 이왕이면 소비를 할 때 내 기준에 맞는, 각자 이제 기준이 있으니까 그렇게 해서 이제 소비를 하려고 합니다. 그럼 저의 이제 스티커 하울은 끝이 났고요. 제가 이걸 이어서 닦고 영상을 같이 올릴지를 모르겠지만 일단 이렇게 젤리콜에서 구매한 스티커 하울이었습니다. 그럼 시청해주셔서 감사합니다. 안녕.